이양으로 부팅 들어와가지고 장범준 노래를 엄청 불렀어요. 저도 장범준이랑 잘 어울리는지 여기 와서 처음 알았거든요. 그래서 오늘 그 한을 그냥 깨끗하게 풀고 끝내려합니다. 여수 밤바다 이 조명에 담긴 아름다운 얘기가 있죠. 내게 들려주고파 전화를 걸어 뭐하고 있냐고. 나는 지금 여수 밤바다 여수 밤바다 너와 함께 걷고 싶다. 이 거리를 너와 함께 걷고 싶어. 이 바다를 너와 함께 걷고 싶다. 이 거리를 너와 함께 걷고 싶어. 여수 밤바다 이 거리를 너와 함께 걷고 싶어. 이 바다를 너와 함께 걷고 싶다. 이 거리를 너와 함께 바다 이 조명에 아름다운 얘기가 있죠. 내게 들려주고파 전화를 걸어 뭐하고 있냐고. 나는 지금 여수 밤바다 여수 밤바다 뭐하고 있냐고. 나는 지금 여수 밤바다. 감사합니다.